นะครับ อันนี้สมพรนะครับ ฟาร์มหนูเล็กๆ เดี๋ยวเอิ้นว่าฟาร์มนะพี่น้องเนาะ มันหน่อย มันหน่อย ค่อยๆ เบิ่งนะครับ นี่ซื้อท่อใหม่ ซื้อมามื้อนี้ครับนี่ มาเฮ็ดใหม่ ขยาย ขยายกิจการไปหน่อยนึงครับนี่นะ เพราะลูกมันออก 12 ตัวนะครับเนาะ นี่เฮ็ดใหม่ๆ ยังหันนะครับนี่ ก๊อกน้ำกึ่งอัตโนมัตินะครับนี่ เบิ่งเอาครับนี่ กึ่งอัตโนมัตินะพี่น้อง ซื้อมาใหม่กิ๊กๆ เลย นี่ประมาณสิ้นเดือนเอาหนูลงครับ เพราะว่าหนูมันก็เริ่มใหญ่แล้ว โอเคครับ โอเคอยู่เนาะ ผมว่านะ นี่ครับ เฮ็ดไปเพิ่มมาแล้ว ตอนแรกมีสองครับ นี่เริ่มมีสาม มีสี่ไปแล้ว ขยายเพื่อหยังครับ ก็เพื่อมันใหญ่ จักสิรอดบ่รอดครับ ลองเบิ่ง มือใหม่ มือใหม่ นี่ครับ เบิ่งเอา 12 ตัวนะครับพี่น้อง เบิ่งครับ เบิ่ง สังเกตเบิ่งนะครับ นี่ครับ 12 ตัว สิ้นเดือนนี่ก็ขยายครับ ขยาย อันนี้พ่อพันธุ์แม่พันธุ์หลักเลยครับ เอามาจากเชียงรายนะครับเนาะ หนูพุกใหญ่เชียงรายเขาว่านะ บ่ได้ว่าเองดอกครับ เขาว่า เขาว่า อันนี้เอาหนูน้อยมาครับ เอาหนูน้อยมาเฮ็ด เอาหนู 2 เดือนมาเบิ่งครับ นี่เอาหนู 2 เดือนมา นี่ครับนี่ อันนี้ 2 ต่อ 2 เลยครับนี่ นี่ครับ 2 ต่อ 2 เนาะนี่ น้องหันที่ออกลูกละ 3 ต่อ 1 ครับ ในเบิ่งยูทูบเขาก็ว่าบ่มีดอกว่า 3 ต่อ 1 ผมก็ลองเฮ็ดเบิ่ง เขาแถมมานะครับเนาะ เฮ็ดใหม่ มือใหม่สิรอดบ่รอดบ่ฮู้ครับ โปรดติดตามต่อไปนะครับเนาะ สวัสดีครับ